హైదరాబాద్లోని బేగంపేటలో తుపాకీ మిస్ఫైర్ కలకలం సృష్టిస్తోంది. మాజీ సైనిక ఉద్యోగి సురేష్ కుమార్ కు చెందిన గన్ శుభ్రం చేస్తుండగా మిస్ఫైర్ అవడంతో ఈ ప్రమాదం చోటు చేసుకుంది. ఈ ఘటనలో ఇద్దరికి తీవ్ర గాయాలయ్యాయి. ఈ ప్రమాదంలో మహేశ్వరరావు, శ్రీనివాసులకు గాయాలు కావడంతో సోమాజిగూడలోని యశోద హాస్పిటల్ కు తరలించారు. హైదరాబాద్లోని బేగంపేటలో తుపాకీ మిస్ఫైర్ కలకలం సృష్టిస్తోంది. మాజీ సైనిక ఉద్యోగి సురేష్ కుమార్ గన్ను శుభ్రం చేస్తుండగా మిస్ఫైర్ అవడంతో ఈ ప్రమాదం చోటు చేసుకుంది. ఈ ఘటనలో ఇద్దరికి గాయాలయ్యాయి. ఈ ప్రమాదంలో మహేశ్వరరావు, శ్రీనివాసులకు గాయాలు కావడంతో సోమాజిగూడలోని యశోద హాస్పిటల్ కు తరలించారు. దీనిపై మరింత సమాచారాన్ని మా ప్రతినిధి రమేష్ ఫోన్ లైన్ లో అందించడానికి సిద్ధంగా ఉన్నారు. రమేష్, చెప్పండి, ప్రస్తుతం గాయాలు అయిన ఇద్దరు వ్యక్తులు ఏ విధంగా ఉన్నారు? హాస్పిటల్లో చికిత్స ఏ విధంగా జరుగుతోంది? శ్రీవిద్య, హైదరాబాద్ బేగంపేటలోని అత్యంత రద్దీగా ఉన్న ప్రాంతంలో ఈ ఘటన చోటు చేసుకుని కలవరం లేచిందని చెప్పవచ్చు. అయితే మాజీ సైనిక ఉద్యోగి సురేష్ కుమార్ చేతిలో తుపాకీ పేలడంతో మహేశ్వరరావు, శ్రీనివాస్ అనే ఇద్దరు యువకులు వ్యక్తులను గాయపడారు. వీరు అప్పటికప్పుడు ఆసుపత్రిగా ప్రస్తుతం వారి పరిస్థితి నిలకడగా ఉందని చెప్పవచ్చు. అయితే బేగంపేటలోని యాక్సిస్ బ్యాంక్ లో మాజీ సైనిక ఉద్యోగి సురేష్ కుమార్ సెక్యూరిటీ గార్డ్ గా విధులు చేస్తున్నారు. వీళ్ళు ప్రస్తుతం యాక్సిస్ బ్యాంక్ వద్ద పనిచేస్తున్నారు. అయితే బ్యాంక్ వద్ద ఈ మిస్ ఫైర్ అనేది ఉదయం జరిగిందని చెప్పవచ్చు. ఈ ఘటన వెంటనే పోలీసు అధికారులు అక్కడికి చేరుకొని ఎందుకు జరిగింది, క్లీనింగ్ చేస్తూ జరిగిందా లేదా, ఎవరన్నా కాల్పు ఏమైనా చేశారనే నేపథ్యంలో దగ్గరలో ఉన్న సీసీ ఫుటేజ్ కూడా పరిశీలించే అవకాశం కూడా తెలుస్తుంది. ప్రస్తుతం వాళ్ళని యశోద హాస్పిటల్కి తరలించినట్టు తెలుస్తుంది. అయితే వారి ఆరోగ్యం ఇప్పటికే నిలకడగా ఉందని చెప్పి కూడా ఉన్న ఆసుపత్రి డాక్టర్లు కూడా వెల్లడించడం జరిగింది. రైట్, థ్యాంక్ యూ రమేష్.